大家好，新一年祝大家如意吉祥，年年有餘，大吉大利，恭喜恭喜！祝各位想生 BB 嘅朋友早生貴子，3年抱兩。祝全港打工仔女新一年豬籠入水，揾到盆滿缽滿。恭祝大家做乜都順，撈乜都掂，無往而不利。祝各位打工仔女財源廣進，金銀滿屋，數錢都數到笑啊！啟明祝大家喺鼠年和和氣氣，有商有量，團結一致。各位大家好，阿彪喺度祝各位打工仔女個個升職加薪，跑贏樓市。祝全港所有打工仔女心想事成，想個樣有個樣，恭喜恭喜！一元復始，萬象更新，祝香港煥然一新，重新出發。打工仔人人有工開，個個有身家。香港是我家，家和萬事興，恭喜恭喜！